విష్ణు సభకి వెళ్ళుకొని ఆ యొక్క దేవతల సభ కాడ ఈ యొక్క కార్తీక వ్రతం చెప్పినాడు. আশ্বিন শুক্ল একাদশী কার্তিক ব্রত উপবাসী ব্রত করিবে যেহু জন সংকল্প করি সেই দিন রজনী প্রাত কাল দেখি সত্వరే শయన ఉపేక్షి. అయితే వీడు చెప్తున్నాడు అనమాట. ఈ యొక్క బ్రహ్మదేవుడు దేవతలకు చెప్తున్నాడు. ఈ యొక్క ఆశ్వీన మాసం శుక్లపక్షం ఏకాదశి రోజు ఈ అందరూ ఉపవాసం ఉండి ఈ యొక్క వ్రతం ఆరంభం చేయాలి, సంకల్పించుకోవాలి. ప్రాతః స్నానం అంటే పొద్దున లెగుసుకొని ଗ୍ରାମଉ ପାନ୍ତେ ନଈ ଋତେ ଗମିବ କର୍ମାଣି ନିମନ୍ତେ ସେହି ଦିଗକୁ ମୁଖ କରି ମୂର୍ତ୍ତିକା କିଛି ଥିବ ଧରି ଶୌଚ ହେବ ବେନି ଯୋଗେ ତ୍ରୟୟୁହରେ କଳିଙ୍ଗେ ବାମ ହସ୍ତରେ 10-12 ଶପଥ ବେନି କରସ୍ଥଳ. అయితే ఈడు పొద్దున లెగిసి మనము బుడ్డు కాసి పారోసి మళ్ళీ దొడికి వెళ్తాం. నైరుత దిశకి లెగకుండా నైరుత దిశకి వెళ్ళి పల్దుంపులు చేసుకొని నైరుత దిశ పక్క వెళ్ళుకొని దుడ్డికి వెళ్ళి ఆ తర్వాత బుడ్డుకి వెళ్ళాలని చెప్తాడు. లేదా తిన్నగా వెళ్ళిపోయినాయి అక్కడే చేసుకోవచ్చు. এদিন নঘ শিব দান্ত দ্বাদশ 12 জোরে ছোট নহিলে দিন অনুসরি রজনী চাউ শুদ্ধ করি দিবসে গ্রহণ জীব తిలే ఇలా এই মতো చెప్తాడు. ఏదంటే ఒకవేళ ఏది దొరకనప్పుడు 12 సార్లు నీవుతో పుకటించే మంత్రాలు. ఇప్పుడు మరి దాంట్లో ఏంటంటే అంత కరువు కాదు. అప్పుడు దొరకకపోయినా నాకు చెప్పాడు అన్ని. অশেষ গ্রহ বিশেষে গ্রহণ বর্জিত তিল এই মত নাভি প্রমাণে জোরে প্রতি স্নান করিব మంత్ర ঘోషి. నాభి ప్రమాణం తీసుకెళ్ళి ఒకేలా అంతగా లేకపోతే ఉగుడిపోవాలి. ఉగుడుకొని మంత్రము స్మరించుకొని స్నానం చెయ్యాలి. সুমরি দেব জনার্দন ব্রত করিব নিবেদন হে দেব দেব লক্ষ্মীপতি এ মোর ব্রত তব প্রীতি కార్తీక ప్రాత స్నాన ఫల సుదయా కొరో ఆది మూల. అప్పుడు వీటి కాడ అంటే పోసుకుంటున్నప్పుడు పోసుకొని ఆ యొక్క భగవంతుడికి నమస్కరించి నీ యొక్క ప్రీతి కోసం నీ యొక్క వ్రతం చేస్తున్నాను అని మనం మనసు కాడ అనుకోవాలి. অশেষ জন্ম পাপ হর দুষ্ট নাশন বানাতর হেমন্ত বলি স্নান সারি సూర్య బోలోచన కోరి అశేషమైన నా జన్మం తాలూకు పాపాలు హరించు, నా యొక్క దుఃఖము నాశనం చేయి అని ఆ యొక్క సూర్య భగవానుడికి నమస్కరించాలి. শ্রুতি পঠন জড়ি কর বলিব ত্রাহি দিনেশ্বর তু দেব দামোদর মূর্তি কার্তিক মাস জলে স্থিতি মুক্তি প্রসবে তব তরু মতে ఉధార భవ జోలు. నీవు ఈ యొక్క కార్తీక మాసాన మత్స్య రూపంగా నీటి కాడ ఉంటున్నావు. నేను ఈ యొక్క నీటికి వచ్చి నేను స్నానం చేస్తున్నాను, నాకు నీవు రక్షించు అని అన్నారట. నాకు ముక్తి ప్రసాదించు అని భగవంతుడికి ఏడుకోవాలి. এমতে বলি স্তুতি ভণি জলি করে ধরি আদিত্য দেব জলদান বলিব নম নিরঞ্জন প্রজ্ঞা পল্লব জ্যোতিময় মর দূরিత క్షయ కరక్షయ. ఆ యొక్క అంటే నీరు దారాలు ఎత్తుకొని ఆ సూర్యుడికి నమస్కరించాలి అని నేను చెప్పకపోను. ఆ యొక్క మంత్రం అనుకొని నమస్కరించాలి. হেমন্ত বলি স্তুতি ভণি স্নান ফল লোভ পুণি পুষ্করিণীরে পঞ্চগুণ নদীরে 10 পরিমাণ তীর্থরে স্নান কলে যাই లక్ష గుణరే ఫల పాయి. చెరువు కడ అయితే 5 ఓటాలు, మరి నది కడ గడ్డ కడ 10 ఓటాలు, అదే తీర్థస్థానం అయితే 1,00,000 ఓటాలు పుణ్యం కలుగుతుందని.